హరే కృష్ణ ఆత్మీయ యూట్యూబ్ ప్రేక్షకులకు డాక్టర్ గుమ్మడవెల్లి శ్రీనివాస్ స్వాగతం. నేను దవా చాయ్ అనేటువంటి కార్యక్రమానికి మీ అందరినీ స్వాగతిస్తున్నాను. నేను ఈరోజు మార్చి 18వ తారీఖు 2020 మనం అందరము కరోనా వైరస్ గురించి చాలా భయభ్రాంతులకు గురవుతూ ప్రభుత్వం ప్రకటించినటువంటి మెడికల్ ఎమర్జెన్సీని అనుభవిస్తున్నాం. అందరిలో ఏదో రకమైనటువంటి ఆందోళన, భయము, వస్తే ఎలా, ఏం చేయాలి అనేటువంటి పరిస్థితిని మనం అందరం గమనిస్తూ ఉన్నాం. అందుకు మనం అందరం భయపడవలసిన అవసరం లేదు. ఎందుకంటే మనది ఉష్ణమండల ప్రాంతము. ఆ వైరస్ 30 డిగ్రీలు దాటితే అది మనగలుగుతుంది అని చెప్పలేము. ఎందుకంటే అది శీతోష్ణ లేదా తక్కువ శీతల ప్లేస్లో బాగా డెవలప్ అవుతున్నట్టుగా మనం గుర్తిస్తూ ఉన్నాం. అన్ని వైరస్ల లాగానే ఇది కరోనా వైరస్ కూడా మనకు సడన్గా అంటే వితిన్ ద షార్ట్ పీరియడ్లో గొంతు పూడకపోవడం, గొంతులో మార్పు రావడం, జలుబు రావడం, రొంప, పడిశము, తలనొప్పి, ఒళ్ళు నొప్పులు, జ్వరం రావడం జరుగుతుంది. సడన్గా జరుగుతుంది. ఆన్ ఆఫ్ అంటే జస్ట్ 1 డేలోనే ఇవన్నీ వచ్చేస్తాయి. అప్పుడు మనం దీని గురించి అనుమానించి మనము క్వారంటైన్ అంటాం. క్వారంటైన్ అంటే మనకు మనంగా ఇంట్లో దూరంగా ఉండాలి. మన యొక్క తుంపరలు మాట్లాడుతుంటే తుంపర్లు బయట పడకుండా చూడండి. దయచేసి వీలైనంత వరకు అంటే అట్లాంటి పరిస్థితి ఉన్న వాళ్ళే మాస్క్ ధరించండి తప్ప అందరూ మాస్క్ ధరించాల్సిన అవసరం లేదు. మనం పర్సనల్ హైజీన్ కనుక పర్ఫెక్ట్గా పాటిస్తే మనము ఇలాంటి వైరస్ల నుంచి మనము దూరంగా ఉండవచ్చు. ఇంకా మనము ఈ యొక్క ఫ్లోర్ క్లీనర్ ఏదైతే ఫ్లోర్ క్లీనర్గా వాడుతున్నామో దయచేసి మన భారతదేశంలో ఉన్నటువంటి సంస్కృతి సంప్రదాయాల పరంగా మీరు ఆలోచించండి. అందరూ మామిడాకు తోరణాలు కట్టండి. ఫ్లోర్ క్లీనర్గా గోమూత్ర అర్కము అంటే గోవు యొక్క మూత్రము, మన దేశవాళీ యొక్క గోవు యొక్క మూత్రాన్ని అంటే వేడి చేసి ఆవిరిని పడతారనమాట. అంటే ప్యూరిఫైడ్ ఫామ్ అంటాం. దాన్ని కనుక మనం ఫ్లోర్ క్లీనర్గా మన యొక్క గిన్నెలు తోముకోవడానికి, మన చేతులు వాష్ చేసుకోవడానికి హ్యాండ్ శానిటైజర్గా అద్భుతంగా పనిచేస్తుంది గోమూత్ర అర్కము. ఇంకా చెప్పాలంటే గోమూత్ర అర్కము పిత్తవర్ధకంగా పనిచేస్తుంది. కానీ ఈ వైరస్ వచ్చేసి కఫవర్ధకం అనమాట. ఈ కఫము రాగానే ఏం జరుగుతుందంటే కఫాన్ని ఇంక్రీజ్ చేస్తుంది అనమాట. అందుకే దగ్గు, జలుబు, జ్వరము, రొంప, పడిశము, తలనొప్పి, ఒళ్ళు నొప్పులు, విపరీతమైనటువంటి జ్వరం వచ్చి ఊపిరితిత్తుల యొక్క ఇన్ఫెక్షన్ కారణంగా ఈ యొక్క కరోనా వైరస్ సోకినటువంటి రోగి మరణిస్తాడు. అయితే ఎప్పుడైతే మనము మన యొక్క దేశవాళీ యొక్క గోమూత్రాన్ని కనుక మనము చేతులు కడుక్కోవడానికి, ఫ్లోర్ క్లీనర్లు మరియు మన యొక్క గిన్నెలు కడుక్కోవడానికి ప్లస్ తాగడానికి కనుక వాడితే మనకు పిత్తం పెరుగుతుంది. ఎప్పుడైతే పిత్తం పెరుగుతుందో ఈ యొక్క వైరస్ను మనం కంట్రోల్ చేయవచ్చు. అలాగే నేను ఈ యొక్క దవా చాయ్ కార్యక్రమానికి మీ అందరికీ స్వాగతం. ఎందుకంటే మనము రోజువారీ కార్యక్రమంలో అందరం అలవాటు అయిపోయినాం ఏదైనా టీ లేదా కాఫీ తాగడం. నేను పదే చెప్తున్నాను, టీలో మరియు కాఫీలో ప్రమాదకరమైనటువంటి రసాయనాలతో కూడినటువంటి పంటలు పండిస్తారు. దాంట్లో అన్నిటికంటే ప్రధానమైనటువంటిది గ్లైఫోసేట్. ఈ గ్లైఫోసేట్ అనేటువంటి ప్రమాదకరమైన కలుపు నివారణ మందు మనం కామన్గా నార్మల్గా ఉండేటువంటి ప్రజలకు ఈ యొక్క క్యాన్సర్ను కలుగజేస్తుంది. ఒకప్పుడు ఒక 20 సంవత్సరాల కిందట క్యాన్సర్ అంటే ఎక్కడో చూసేవాళ్ళం, వినేవాళ్ళం. కానీ ఇప్పుడు ప్రతి ఒక్కరి ఇంట్లో క్యాన్సర్ బాధితులు ఉంటూనే ఉన్నారు. సామాన్యంగా వాళ్ళకి ఎటువంటి అలవాట్లు ఉండవు, చెడు అలవాట్లు ఉండవు. ఆల్కహాల్ తాగడం, లేకుంటే నాన్ వెజిటేరియన్, ఏదో తిన్నాడు ఏదో చేశాడు అనకుండా కామన్గా క్యాన్సర్ రావడం ఓన్లీ టీ తాగడం వల్ల వస్తుందంటే మీరు అతిశయోక్తి కాదు. ఎందుకంటే టీలో ఇక్కడ ప్రమాదకరమైనటువంటి గ్లైఫోసేట్ కలుపు నివారణ మందు ఉంది. అది అమెరికా లాంటి దేశంలో 20 సంవత్సరాల కిందట బ్యాన్ చేశారు. కానీ మన భారతదేశంలో దురదృష్టవశాత్తు ఇంకా రకరకాల పేర్లతో ఆ యొక్క కలుపు నివారణ మందు ఈ తేయాకు తోటలు మరియు కాఫీ తోటలలో వాడుతూ ఉన్నారు. మరి ఏదో ఒకటి తాగడం ఎందుకు? నేను ఈ దవా చాయ్ కార్యక్రమాన్ని కిచెన్లో ఉండబడేటువంటి దినుసులు, దాదాపు 200 నుంచి 300 రకాల దినుసులు మన కిచెన్లో ఉన్నాయి. భారతదేశపు కిచెన్లో మన యొక్క సంస్కృతి సంప్రదాయాలలో మనం రోజువారీ యొక్క పండుగలు కావచ్చు, లేకుంటే ఏదైనా ఫెస్టివల్స్, ఇంకా మన యొక్క సంస్కృతి సంప్రదాయంలో ఉండబడేటువంటి ఎన్నో రకాలైనటువంటి దేవుని కళ్యాణం, ఇలా ఎన్నో రకాలుగా మనం ఈ యొక్క దినుసులను వాడతాం. అందులో భాగంగా మనము ఈ యొక్క యాంటీ వైరల్ యాక్టివిటీ ఉన్నటువంటి ఒక బ్రహ్మాండమైన చెట్టును చూపిస్తానండి. ఇది ప్రపంచంలోనే అత్యధికంగా టాప్ మోస్ట్
క్వాలిటీ ఉన్నటువంటి మొక్క. ఇది యాంటీ వైరల్ యాక్టివిటీ. దీన్ని మనం నేల ఉసిరి అంటాం. నేల ఉసిరి భూమ్యామలకి మీరు ప్రతి ఇంటి చుట్టుపక్కలలో ప్రతి ఇల్లు వాడ లేదా అరుగుల పక్కకు ఉంటుంది. ఇది ఎంత అద్భుతమైనటువంటి ప్లాంట్ అంటే హెపటో ప్రొటెక్టర్. అంటే ఎవరికైనా లివర్ డిజార్డర్స్ ఉన్నాయి, లేకపోతే ఫ్యాటీ లివర్ ఉంది, లివర్ సిరోసిస్ ఉంది, లివర్లో వచ్చేటువంటి మార్పులు, ఎన్నో రకాలైనటువంటి ఎసైటిస్ లాంటి ప్రాబ్లమ్స్, ఆకలి లేకపోవడం, ఆకలి మందగించడం, జాండీస్ రావడం, ఇలాంటి వాటికి యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్, యాంటీ వైరల్ యాక్టివిటీ ఉన్నటువంటి వనమూలిక ఇది విల్లాంతస్ నీరూరి నేల ఉసిరి. దీన్ని మనం కొంచెం తీసుకుందాం. ఇంకా మీ అందరికీ ఇంకొక విషయం తెలుసు, తిప్పతీగ. దీన్ని గిలోయ్ అంటాం. గిలోయ్ ఆర్ తిప్పతీగ. సంస్కృతంలో అమృత అంటారు. అమృత అంటే ఇది చావదనమాట. ఎందుకంటే ఇది ఎంత ఎండగొట్టినా కూడా చనిపోయినట్టు నటించి మళ్ళీ కొంచెం వర్షం పడగానే ఇది ఉధృతంగా పెరుగుతుంది. ఈ యొక్క తిప్పతీగలో నేను ఈ కాండం మాత్రమే తీసుకుంటాను, ఎందుకంటే పూర్తిగా ఏదైనా వాడుకోవచ్చు. ఇది పండ్లతోటి కూడా ఉంది. నేను ఈ యొక్క తిప్పతీగను ఒక 2 ఇంచులు, అంటే 2 ఇంచులు ముక్కలుగా ఒక 5-6 ముక్కలు వేసుకుంటాను. ఇది 1, 2, 3, 4. అంటే ఇది సుమారు ఒక వ్యక్తికి సరిపోయినటువంటి డోస్ అండి. మనము ఇది ఎప్పటికప్పుడు తయారు చేసుకుంటే చాలా అద్భుతంగా పనిచేస్తుంది. ఇంకొకటి జ్వరహరం. అంటే జ్వరం వచ్చింది, ఆల్రెడీ దగ్గు, జలుబు, జ్వరం ఉంది, పడశము, రొంప, ఇవన్నీ స్నీజింగ్, హార్డ్ అంటే టైట్గా ఉంది, అంటే శ్వాస తీసుకోవడంలో ఇబ్బందిగా ఉంది అన్నప్పుడు మనము, మీకు తెలుసు తమలపాకు, ఒక 2 తమలపాకు ముక్క తీసుకోండి. వాటిని మనము కట్ చేసుకొని ఇందులో వేసేయండి. నేను ఇంతకుముందు తిప్పతీగ ముక్కలు వేసాను. తర్వాత ఈ యొక్క నేల ఉసిరి, ఈ నేల ఉసిరిని నేను మీకు బాయిల్ చేస్తున్నాను. నేల ఉసిరి ఎంత తీసుకోవాలి? సుమారు ఇంత తీసుకోవచ్చు అండి. ఇది పూర్తిగా సమూలంగా, అంటే మనం మామూలుగా తీసి వాష్ చేసుకొని క్లీన్ చేసుకొని యాజ్ ఇట్ ఈజ్గా ఈ రూట్తో సహా వేస్తే అయిపోతుంది. దీన్ని చిన్న చిన్న ముక్కలుగా మనం కట్ చేసుకోవచ్చు ఇలా. ఇప్పుడు దీన్ని నేను బాయిల్ చేస్తాను. ఈ బాయిల్ చేసే లోపు నేను మీకు ఇంకా ఏది ఎలా పనిచేస్తుంది అని ఎక్స్ప్లెయిన్ చేస్తాను. మీకు ఈ గిలోయ్ అంటే ఎంత అద్భుతంగా పనిచేస్తుంది అంటే రోగ నిరోధక శక్తిని పెంచుతుంది. వాతపిత్త కఫాలను సమానంగా అయ్యేటట్టుగా చూస్తుంది ఈ యొక్క తిప్పతీగ. అంటే తిప్పతీగకు ఉన్నటువంటి గుణం ఏంటంటే, అంటే త్రిదోష హరము, అంటే వాతం పెరిగి ఉన్నప్పుడు, పిత్తము పెరిగి ఉన్నప్పుడు, కఫము పెరిగి ఉన్నప్పుడు మనం కనుక ఈ గిలోయ్ని కనుక ఇస్తే, గిలోయ్ అంటే తిప్పతీగ యొక్క డికాక్షన్ ఇస్తే ఆ 3 దోషాలు సమానంగా వస్తాయి. యాక్చువల్గా 3 దోషాలు పెరగడాన్ని ఆయుర్వేదంలో సన్నిపాత జ్వరము అంటారు. ఈ సన్నిపాత జ్వరము అద్భుతంగా తగ్గుతుంది ఈ యొక్క తిప్పతీగతో. ఇంకా చెప్పాలంటే మనం ఇంకొక 3 వేస్తాం. ఈ 3టిని మీరు చూడవచ్చు. ఇది శొంఠి అండి. తర్వాత కొన్ని మిరియాలు, కొన్ని పిప్పళ్ళు. తెలుసు పిప్పళ్ళు, శొంఠి, మిరియాలు, పిప్పళ్ళు. ఈ 3 మన కిచెన్లో ఉండేటటువంటి స్పైసెస్ అన్నమాట. వీటిని త్రయూషణాలు అంటే త్రయూషణము అంటారు. పిప్పలి అంటే పైపర్ లాంగం. ఇది చూడండి, కాళీ మిర్చ్ ఆర్ బ్లాక్ పెప్పర్. దీన్ని నేను కొంచెం కచ్చాపిక దంచి పౌడర్ రూపంలో దంచుతున్నాను. ఇంత ముక్క సరిపోతుంది. ఇక్కడ
నేను శొంఠి, మిరియాలు, పిప్పళ్ళు మూడింటిని ఎందుకు వేసానంటే ఇవి మూడు ఉష్ణాన్ని పుట్టిస్తాయి, అంటే పిత్తాన్ని పుట్టిస్తాయి. యాక్చువల్గా ఇక్కడ మనం ఎందుకు ఈ యొక్క దవా చాయ్ని ఇలా ప్రిపేర్ చేస్తూ ఉన్నామంటే, నేను పూర్వము 2000 సంవత్సరంలో 2001, 2002లో మనకు జపనీస్ ఎన్సెఫలైటిస్ అంటే మెదడు వాపు వచ్చింది. దాదాపు వరంగల్ జిల్లాలో చాలామంది పిల్లలు చనిపోయారు. అప్పుడు ఇలాంటి ప్రయోగమే నేను చేశాను. అప్పుడు పాండమిక్ అంటాం, అంటే ఊరంతా పిల్లలందరూ సఫర్ అయిపోయి చాలామంది పిల్లలు చనిపోతే నేను ఈ దవా చాయ్ని ఉచితంగా సప్లై చేశాను. అప్పుడు నేను ఈ యొక్క పరిస్థితులను గమనిస్తే నేను సప్లై ఇచ్చినటువంటి పిల్లల యొక్క ఆ ప్లేస్లో ఎటువంటి ఈ జపనీస్ ఎన్సెఫలైటిస్ రాలేదు. తర్వాత 2002, 2003 తర్వాత చికెన్ గున్యా వచ్చింది. చికెన్ గున్యా వచ్చినప్పుడు కూడా ఇలాంటి దవా చాయే నేను దాదాపు 40,000 మందికి తొర్రూరు వరంగల్ జిల్లా ప్రాంతం, ఇప్పుడు తెలంగాణలో వరంగల్ జిల్లా అంటే ఇప్పుడు మహబూబాబాద్ జిల్లాలో ఉంది తొర్రూరు, అక్కడ 40,000 మందికి ఇచ్చాం. అంటే దాదాపు 40 రోజుల పాటు రోజు 1000 మంది చొప్పున. ఇది ఇలాంటి పరిస్థితిని నేను ప్రతి ఒక్క గ్రామంలో వాళ్ళందరికీ చూపించి ఆ చెట్లన్నింటినీ వాళ్ళందరి దగ్గరికి తీసుకొచ్చి వాళ్ళ ముందే డికాక్షన్ చేసి వాళ్ళ ముందే నేను తాగిపించేవాడిని. దాదాపు ఆ 40,000 మందికి చికెన్ గున్యా ఎఫెక్ట్ చాలా తక్కువగా, అత్యంత స్వల్పంగా లేదా అసలే లేకుండా ఉండబడింది ఆ ప్రాంతంలో. ఆ 2005, 2006 వరకు నేను ఈ యొక్క ప్రయోగం చేశాను. కాబట్టి నేను ఇప్పుడు ఈ కరోనా వైరస్కు మీకు ఇచ్చేటువంటి సజెషన్ ఏంటంటే, దీన్ని ఒక 5 నిమిషాలు 10 నిమిషాలు మరిగించండి. మీరు డోస్ గురించి చింతపడకండి. ఈ డోసు ఎలా మనము పాటించాలి అంటే, చూడండి ఇది ఇలాగే ఉంది. దీన్ని మళ్ళీ కొంచెం నీళ్ళు పోసుకొని మళ్ళీ మరిగించుకోవచ్చు, మళ్ళీ ఒకసారి లేదా 2 సార్లు. నేను ఇప్పుడు ఈ యొక్క డోసు నేను మీకు చూపిస్తాను. చిన్న పిల్లలైతే అంటే 1 సంవత్సరం పిల్లలైతే ఈ డోస్ అండి, అంటే దాదాపు ఒక 5 ml ఉంది. 0 నుంచి 1 సంవత్సరం వరకు ఇందులో సగం చెంచా, అంటే ఇందులో సగం పొద్దున, ఇందులో సగం సాయంత్రం. ఇది లేదా 1 సంవత్సరం నుంచి 5 సంవత్సరాల వరకు ఉన్నటువంటి పిల్లలకు మనం ఈ సైజు, అంటే దాదాపు ఒక 5 ml ఉదయము, 5 ml సాయంత్రం. ఇక్కడికి ఆల్రెడీ ఇప్పుడు 10 ml అయింది, ఇంకొక 5 ml 15 ml. అంటే 5 సంవత్సరాల పిల్లల నుంచి మనము ఒక 10 సంవత్సరాల పిల్లల వరకు ఈ ఉదయం 15 ml, మధ్యాహ్నం 15 ml, సాయంత్రం 15 ml ఇది తాగిపించవచ్చు. అయితే వాళ్ళ పిల్లలు తాగలేరు కాబట్టి మనం ఏం చేయొచ్చు అంటే, ఇందులో మంచిగా హనీ కావచ్చు, లేకుంటే బెల్లం పొడి కానీ మనం కలిపి మనం ఇలా ఇది చిన్న పిల్లలకు సంబంధించిన డోస్ అండి. ఇది 15 ml పొద్దున, 15 ml మధ్యాహ్నం, 15 ml సాయంత్రం. ఇది పెద్దవాళ్ళకైతే మనం ఏం చేయొచ్చు అంటే, పెద్దవాళ్ళకైతే కొంచెం స్టార్ట్ చేయండి మన కటింగ్. పెద్దవాళ్ళకైతే ఈ సైజ్ అంటే దాదాపు 150 ml, అంటే 100 ml నుంచి 150 ml, ఉదయము 150 ml, మధ్యాహ్నం 150 ml, సాయంత్రం 150 ml, ఒక 3 రోజుల పాటు ఎంటీ స్టమక్ కనుక మనం తాగితే చాలా బ్రహ్మాండంగా యాంటీవైరల్ యాక్టివిటీ, యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ యాక్టివిటీ, రోగ నిరోధక శక్తి పెరగడం, ఆ రక్తంని శుద్ధి చేయడం, అంటే డీటాక్సిఫై చేయడం, ఇంకా చెప్పాలంటే ఫ్రీ రాడికల్ రిమూవర్. ఇక్కడ మనం శొంఠి, పిప్పళ్ళు, మిరియాలు వేసాం కాబట్టి ఇక్కడ ఏం జరుగుతుందంటే, మనకు ఒంట్లో నొప్పులు, రుమాటాయిడ్ ఆర్థరైటిస్ కావచ్చు, రుమాటాయిడ్ ఫీవర్ కావచ్చు, వైరల్ ఫీవర్ కావచ్చు, ఫ్లూ అండ్ ఇన్ఫ్లుయెంజా, ఇంకా చెప్పాలంటే సైనసైటిస్, తలనొప్పి, మైగ్రేన్, ఇలాంటి అన్ని రకాల జ్వరాలకు బాగా పనిచేస్తుంది. ఇది పిత్తవర్ధకంగా పనిచేస్తుంది. ఇక్కడ తిప్పతీగ వచ్చేసరికి అది త్రిదోష శామకంగా పనిచేస్తుంది. అంటే పిత్తాన్ని పెంచడం అంటే దాని అర్థం ఫైర్ పెంచడం. అంటే ఎప్పుడైతే మన శరీరంలో ఫైర్ తగ్గుతుందో అప్పుడు ఏం జరుగుతుందంటే ఇమ్యూనిటీ తగ్గుతుంది అనమాట. ఎప్పుడైతే ఇమ్యూనిటీ తగ్గుతుందో ఈ యొక్క కరోనా వైరస్ ఎఫెక్ట్ అవుతుంది. మీరు అందరూ చూస్తూ ఉన్నారు, కరోనా వైరస్ బాగా చలి ప్రదేశాలలో ఉన్నటువంటి వాళ్ళకు చాలా ఎక్కువగా సోకుతుంది. అంటే దాని యొక్క స్ప్రెడింగ్ ఎక్కువ ఉంది.
అంటే దాని ఉద్దేశం ఏంటి, అక్కడ ఉన్న వాళ్ళందరూ ఇలాంటి ఫార్ములా ఉన్నటువంటి దవాచాయ్ కనుక తాగితే వాళ్ళకి వెంటనే పిత్తం పెరుగుతుంది. ఎప్పుడైతే పిత్తం పెరుగుతుందో ఈ వైరస్ యొక్క ఇమ్యూనిటీ ఇమ్మీడియట్లీ బాడీలో పెరుగుతుంది. అంటే వైరస్ ఎదురుగున్నటువంటి వ్యక్తులకు కానీ ఆల్రెడీ వైరస్ ఉన్న వాళ్ళకు మనం ఈ యొక్క దవాచాయ్ చాలా అద్భుతంగా పనిచేస్తుంది. నేను మీకు టేస్ట్ చేసి చూపిస్తాను. అమోఘంగా ఉందండి. కాకపోతే ఇందులో తిప్పతిగకు సంబంధించిన చేదు కొంచెం ఎక్కువగా ఉంది. మనం దీంట్లో కొంచెం బెల్లం ఎక్కువ కలుపుకుంటే మనం ఇంకా టేస్టీగా మనం తయారు చేయొచ్చు. ఇంకా మనం దీన్ని ఇంకా టేస్ట్ చేసుకోవాలనుకుంటే ఒక 2-3 చుక్కల నిమ్మరసం కనుక కలిపితే మనకి ఇంకా టేస్ట్ ఎన్హాన్స్ కావడానికి అవకాశం ఉంది. దయచేసి మా యొక్క దవాచాయ్ ఛానల్ను సబ్స్క్రైబ్ చేయండి. నేను ఇది పౌడర్ రూపంలో తయారు చేశాను. ఈ యొక్క కరోనా వైరస్ను ప్రివెన్షన్ చేయడానికి మనము ఈ యొక్క పౌడర్ను మీరు ఆర్డర్ ఇవ్వవచ్చు. ఇది 100 గ్రాముల పౌడర్కు 220 రూపాయలు ఉంది. దీన్ని మీరు కొరియర్ ఛార్జెస్తో అంటే అదనంగా కనుక మీరు ఇవ్వగలిగితే మీరు ఈ యొక్క దవాచాయ్ని కరోనా వైరస్ను ప్రివెన్షన్ చేయడానికి రెడీమేడ్గా నేను ఒక పౌడర్ తయారు చేశాను. ఇది నిర్భయంగా నిస్సంకోచంగా చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు మరిగించుకోండి, డికాక్షన్ చేసుకోండి, తాగండి. మరియు ఈ యొక్క దవాచాయ్ ప్యాకెట్ ఇలా ఉంటుంది. మీరు ఎప్పటికీ అంటే లైఫ్ లాంగ్ కూడా ఈ యొక్క దవాచాయ్ని తాగవచ్చు. ఎందుకంటే ప్రతి ఒక్క అందరికీ టీ తాగడం అలవాటు ఉంది. ఆ టీ తాగేటువంటి దాన్ని మనం కనుక ఆపేసి ఈ యొక్క దవాచాయ్ని మన నిత్యం రోజు మన యొక్క దైనందిన జీవిత కార్యక్రమంలో ఏదో ఒక టీ తాగడము, కాఫీ తాగడం, దానివల్ల వచ్చేటువంటి సైడ్ ఎఫెక్ట్స్ల కంటే మనం ఈ దవాచాయ్ తాగడం వల్ల మన యొక్క రక్తాన్ని శుద్ధి చేయించుకోవచ్చు. ప్లస్ యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది, యాంటీ ఏజింగ్గా పనిచేస్తుంది, ఇలా ఎన్నో రకాలుగా పనిచేస్తుంది ఈ దవాచాయ్. హరే కృష్ణ.